ส่งมอบรถใหม่ให้แม่พลอยกับน้องกอ ให้พี่น้องบ้านห้วยหลวง หมู่ 13 ตำบลเวียง อำเภอเทิง จังหวัดเชียงราย บ้านเดียวกันกับปีใหม่เลยจ้า พ่อเลี้ยงก๊อตกลับจากต่างประเทศมาพัก 2 เดือน กลับมาแล้ววัยรุ่นสร้างโตเด้อค่ะพี่น้อง วัยกำลังสร้างกำลังหา ก็ซื้อของขวัญไว้ให้เจ้าของเพื่อหมดสัญญาก็สิได้สดพอดีจ้า รุ่นรถที่พ่อเลี้ยงก๊อตเลือกใช้ก็สิเป็นรุ่นนี้เลยจ้า 4 ประตู ไฮแลนเดอร์ 3.0 เกรดเอ็ม ตัวท็อปสุด สีขาวมุก โอ้ย งามหลายจ้า ทำสัญญาวันเดียวอนุมัติ ขอเวลาแต่งรถจักมื้อ อีกมื้อหนึ่งรับรถเลย ก็คือมื้อนี้นั่นเองจ้า ฤกษ์ดี 18 ตุลาคม 2568 ลูกค้าบอกว่า โอ้ย ทันใจไวแท้ ทันได้ขับก่อนที่จะกลับต่างประเทศวันที่ 29 อีแท้อยู่เด้ ลูกค้ากลับมาพักได้ 2 เดือนแล้ว วีซ่าออกวันที่ 29 สิได้เดินทางกลับนอกแล้วจ้า เซลส์ปีใหม่ฮู้จั่งซี้ก็รีบเร่งให้ลูกค้าทันที สนใจอยากได้รถใหม่ไว้ใช้จักคัน ตัดสินใจให้เซลส์ปีใหม่อีซูซุได้ดูแลเด้อจ้า ดูแลขั้นตอนการจองรถ ดูแลขั้นตอนการทำไฟแนนซ์ ดูแลขั้นตอนการเตรียมรถแต่งรถต่างๆ ติดขัดสงสัยตรงใดสามารถสอบถามเซลส์ปีใหม่ได้ตลอดเวลาเลยจ้า ในวันที่มารับรถใหม่ ปีใหม่จัดการเรื่องเอกสาร อธิบายการใช้งานรถต่างๆ อย่างละเอียด สงสัยตรงใดสอบถามได้ทุกจุดจ้า ยินดีบริการจ้า อธิบายรถเรียบร้อยแล้ว เวลาอันสมควร ฤกษ์งามยามดี ก็ขอแสดงความยินดีกับลูกค้า ถ่ายรูปเก็บไว้เป็นที่ระลึกสักหน่อย ขอขอบคุณน้องก๊อตแม่พลอยที่ไว้วางใจให้เซลส์ปีใหม่ดูแลคนบ้านเดียวกัน ดูแลกันยาวไปยาวไป บริการก่อนขายหลังการขาย ไว้วางใจให้เซลส์ปีใหม่ดูแล คิดถึงอีซูซุครั้งใดคิดถึงเซลส์ปีใหม่เด้อจ้า ขอบคุณหลายๆ ขอให้ขับขี่ปลอดภัยโชคดีทุกการเดินทางจ้า